ఫ్రెండ్స్, వెల్కమ్ టు ఎస్ఆర్ఎన్వి యూట్యూబ్ ఛానల్కి స్వాగతం. సో ఫ్రెండ్స్, ఈరోజు సరదాగానే నేను మా చెరువు కట్టుకొచ్చాను అబ్బా. అండ్ నా బ్యాక్ సైడ్ కనిపిస్తున్నటువంటి చెరువు వచ్చేసి గంగిరెడ్డి చెరువు. అండ్ మా విలేజ్ పేరు మీదనే మా చెరువు ఉండడం చాలా మంచి అనిపిస్తుంది నాకైతే. అండ్ నేను ప్రజెంట్ అయితే మా చెరువు గట్టు పైననే ఉన్నాను. అండ్ ప్రతి పల్లెలోనూ ప్రతి విలేజ్లోనూ ఈ విధంగానే భారతదేశంలో చెరువులు అనేది ఉంటాయి. అండ్ ఈ చెరువులలో వర్షాకాలంలో పడినటువంటి వాటర్ను పూర్తిగా స్టోర్ చేసి దీనికి ఒక లాకర్ ఉంటుంది, లాకర్ని బిగించేస్తారబ్బా. అండ్ ఇక్కడ కనిపిస్తున్నటువంటి లాకరే. అండ్ ఈ లాకర్ నెంబర్ వచ్చేసి 9 అని ఉంది. ఈ లాకర్ నెంబర్ని 9 అనేది ఒక లాక్ ఉంది, తాళం చెయ్యి అంటారు కదా ఫ్రెండ్స్, అలాంటిది ఒకటి ఉంది. అండ్ దీన్ని రైట్ సైడ్కి రొటేట్ చేస్తే నీళ్లు అనేది మన చెరువులో ఉన్నటువంటి నీళ్లు వెళ్ళడానికి ఆస్కారం అయితే ఉండదు. అండ్ లెఫ్ట్కి రొటేట్ చేస్తే ఇక్కడ కనిపిస్తున్నటువంటి కెనాల్ నుండి నేరుగా రైతన్నల పంట పొలాల్లోకి వెళ్ళడం జరుగుతుంది. అండ్ వాటిని కూడా చూపిస్తాను మీకు. సో ఫ్రెండ్స్, అక్కడ అటుగా కనిపించినటువంటి లాకర్ను మనం తెరిచినప్పుడు ఈ కెనాల్ ద్వారా రైతన్నల పొలాల్లోకి నేరుగా వాటర్ అనేది వెళ్ళడం జరుగుతుంది. అండ్ ఆ పొలాలు కూడా మీకు చూపిస్తాను ఫ్రెండ్స్. సో ఫ్రెండ్స్, అటుగా వస్తున్నటువంటి వాటర్, కెనాల్ వైపు నుండి వస్తున్నటువంటి వాటర్ పూర్తిగా ఈ పొలాల్లోకి అయితే రావడం అనేది జరుగుతుంది. రైతన్నలు ఈ విధంగా మొత్తానికి చెరువు కింద ఉన్నటువంటి పొలాల్లోకి మొత్తం ఈ విధంగా అయితే వాటర్ రావడం అనేది జరుగుతుంది ఫ్రెండ్స్. వచ్చినటువంటి వాటర్ని వినియోగించుకొని రైతన్నలు హాయిగా తన పంట పొలాల్లోకి నీళ్లు మళ్లించుకోవడం అనేది జరుగుతుంది. ఈ పొలాలకైతే పూర్తిగా మొత్తానికి అండ్ బోర్ల సిస్టమ్ అనేది ఉండదు, మొత్తానికి చెరువు వాటర్ మాత్రమే వాడుకోవడం అనేది జరుగుతుంది. సో ఫ్రెండ్స్, వీడియో మాత్రం ఇంతే ఫ్రెండ్స్. వీడియో నచ్చిందని అనుకుంటున్నాను. అండ్ నచ్చితే లైక్ చేయండి. అండ్ వ్యూస్ వస్తున్నాయి ఫ్రెండ్స్ కొంచెం. అండ్ మన ఛానల్ వీడియోస్ చాలామంది చూస్తున్నారు. అండ్ దగ్గరగా వచ్చేసి మన ఛానల్లో 2200 నుండి 3000 వరకు యూనిక్ వ్యూవర్స్, అంటే కొత్త వ్యూవర్స్ వచ్చి చూస్తున్నారు. బట్ సబ్స్క్రైబ్ చేసుకోవడం లేదు ఫ్రెండ్స్. అండ్ కొత్తగా ఎవరైనా నా ఛానల్ని చూస్తుంటే అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్. అండ్ ఇలాంటి మంచి మంచి వీడియోస్ కాకుండా మంచి మంచి పర్యాటక ప్రదేశాలను మరియు దేవాలయాలను ఎక్స్ప్లెయిన్ చేసుకుంటూ మీ గురించి చాలా మంచి వీడియోస్ ఉన్నాయి. ఇంకా మున్ముందు మీరు సపోర్ట్ చేస్తే మంచి వీడియోస్ చేయడానికి నేను వెనకాడబోనని చెప్తున్నాను ఫ్రెండ్స్. కొంచెం సపోర్ట్ చేయండి. అండ్ నెక్స్ట్ వీడియోలో మంచి వీడియోతో మీ ముందు ఉంటానని నేను అనుకుంటున్నాను. అండ్ అంటిల్ దెన్ బాయ్, జై హింద్.